넌 요즘 잘 지내? 난 답답하기도 하고 불안하기도 하더라 뭐 아주 심각했던 건 아니야 모든 건 다 지나갈 거라 믿어 지금의 아픔도 우리의 고민도 문턱 너머의 봄도 언젠간 지나가기 때문에 더 소중하게 느껴지는 건 아닐까? 봄이 지나갈 때쯤엔 우리도 만났으면 좋겠다 아 참! 나 너한테 들려주고 싶은 시가 있어 봄볕이 따스하길래 전해주고 싶어서 한번 들어봐 봄이던가 정경임 봄이던가 연두빛 물감 눈에 띄는 듯 살아나고 낡은 걸음에 엮인 망각을 웃음으로 털어내면 맑은 언어들이 한껏 아침 식탁에 오르는 봄이던가 민들레 꽃씨처럼 가벼워져 한맘 두둥실 하늘로 올라가는 그리고 맑은 햇살 화살처럼 날아와 심장의 파스텔톤으로 깊이 박히는 봄 봄이던가 너를 마주할 수 있는 날이 나에겐 진짜 봄일 거야 건강한 모습으로 웃는 얼굴로 다시 만나자 안녕 고맙습니다 고맙습니다